장자연 리스트. 장자연에 대한 논길이 뜨겁습니다. 그도 그럴 것이 부적절한 사건 처리 의혹을 조사하는 검찰 과거사위원회의 검토 대상 사건에 탤런트 장자연 사건이 추가됐기 때문. 장자연은 이 때문에 이틀 연속 주요 포털 실검 1위를 차지하는 기염을 토하고 있으며 이에 대한 감론을박 역시 뜨겁습니다. 어제인 25일 신문 보도에서는 대검찰청 개혁위원회 관계자는 과거사위가 재조사를 검토 중인 25개 외에 8개 사건을 추가 제안하기로 했다고 전했다고 복수의 언론들이 보도했어요. 장자연 사건은 2009년 3월 유력 인사들의 성접대를 강요받았다는 유서를 남기고 스스로 목숨을 끊으면서 수사가 시작됐는데 과거사위는 그때 당시 검찰이 장자연 사건을 부적절하게 처리했다고 판단, 재조사에 착수하는 것으로 알려졌습니다. 실제로 그때 당시 검찰은 장자연 기획사 대표와 장자연 매니저를 불구속 기소했지만 성접대를 했다는 의혹이 제기된 유력 인사 10명은 혐의 없음으로 사건을 마무리한 바 있습니다. 한 관계자는 과거 논란이 됐던 검찰 수사를 바로 잡기 위해 출범한 과거사위원회가 이 사건을 다시 조사할 것으로 보인다 라며 대검찰청 개혁위원회가 장자연 사건 등을 과거사위에 제안하는 방속을 검토 중이라고 이 매체는 전했어요. 또 대검 개혁위가 재속을 검토 중인 사건 리스트에는 장자연 사건을 비롯 3개 나라 슈퍼 강도치사 사건, 익산 약촌 오거리 살인 사건 등이 포함됐습니다. 장자연 사건을 접한 네티즌들은 장자연의 억울함을 풀어주세요. 삼척동자도 알다시피 장자연은 억울하게 죽었으니 저승에서도 눈을 못 감을 듯 부디 재수사 철저하게 하길 바라요 등의 반응입니다. 장자연은 2006년 CF 모델로 데뷔했으며 드라마 꽃보다 남자에 출연해 이제 막 얼굴을 알린 신인 배우였습니다. 논란이 뜨거워진 뒤 장자연 리스트를 공개해야 한다는 목소리가 높았지만 리스트는 끝내 공개되지 않았습니다. 아이비 만나만 줘도 3억 주겠단 제안 받아 밝혀 논란. 올해 초에도 한 차례 연예인 성상납 파문의 몸살을 앓았습니다. 가수 아이비는 지난 1월 자신의 미니홈피에 만나만 줘도 3억을 주겠다는 말도 안 되는 제안까지도 받은 적도 있지만 당연히 거절했습니다 라며 실질적으로 연예계에 이런 일이 비일비재합니다 라고 올려 논란이 일었습니다. 2006년엔 연예인 성상납 리스트 파문으로 연예계가 들썩였습니다. 작년에도 드라마 한 편으로 연예인 성상납 논란이 일었습니다. 연예계 이면을 실감나게 그려 좋은 평가를 받은 드라마의 첫 회부터 민감한 연예계 성상납, 재벌 스폰서 이야기가 등장했어요. 광고 재계약을 핑계로 오승아와 만난 광고주, 대뜸 호텔방 길을 오승아에게 건넸다. 물론 오승아는 까칠하게 피해 나갔습니다. 내가 많이 싸 보이나? 하룻밤이면 뒤요? 나랑 놀고 나면 못 잊으니까 차라리 데리고 살아요. 하룻밤 데리고 놀자는 거면 수작 걸지 말라는 뜻이에요.
또 있습니다. 성산납을 강요당한 우승하는 광고주에게 시니컬하게 말했어요. 제가 아직 손을 안 타서 3년짜리 CF 가지곤 명함 못 내미세요. 어떻게 할까요? 사모님과 상의해보고 연락 주시겠어요? 예산 급기야 한 여배우가 자살한 이야기도 방송됐습니다. 그 여배우의 죽음 뒤엔 성산납 강요가 있었다는 암시로 파문이 일었습니다.의 주인공 4인방 드라마의 여자 연예인의 성산납 문제를 그린 데 대해 그때 당시를 집필한 김은숙 작가는 연예계의 이야기를 다루는 드라마이니만큼 그 문제들을 안 다룰 수는 없다고, 피해갈 수는 없다고 생각했다고 발했습니다. 이은주, 윤희, 정다빈 자살 이후 하나같이 우울증. 장자연 씨 자살로 지금껏 자살한 연예인들의 죽음이 다시 도마에 올랐습니다. 지금까지 이은주, 정다빈, 윤희부터 근래 최진실까지 자살을 선택했어요. 그들은 모두 석연치 않은 원인으로 죽음을 선택했어요. 하지만 밝혀진 건 없습니다. 자살 이유는 모두 하나로 귀결됐습니다. 우울증입니다. 2005년 2월에 당대 톱스타로 이름을 날리던 이은주가 자살했어요. 무명 배우도 아니었고 사업 실패로 인한 빚이나 지병도 없었습니다. 다만 우울증으로 인한 자살로 사건은 종결됐습니다. 2007년 1월엔 가수 윤희가 자기 집에서 목을 매 자살했어요. 가수 컴백 활동을 코앞에 둔 시점이었습니다. 경찰 조사 결과 역시 우울증으로 결론났는데요. 그해 1월엔 정다빈이 자살했어요. 남자친구 집에서였습니다. 역시 우울증이 이유로 지목됐습니다. 7일 자살한 장자연의 미니홈피. 지난해 4월 장자연은 미니홈피에 웃고 있어도 웃는 게 아니야 라고 힘든 정황을 나타냈습니다. 2008년엔 톱스타 최진실이 두 아이를 남겨두고 자살해 사회에 충격을 안겨줬습니다. 역시 우울증 논란에 악성 루머나 악성 댓글이 주범으로 거론됐습니다. 정다빈, 윤희, 최진실의 자살 이유이 모두 악성 댓글로 지목됐습니다. 급기야 최진실 자살 뒤엔 인터넷에 악성 댓글을 올린 네티즌을 사이버 모욕죄로 처벌하는 일명 최진실법 입법 논란까지 일었습니다. 남자 연예인들도 자살했어요. 다만 자살 이유는 조금 달랐습니다. 지난 12일 자살한 트로트 가수 이창용도 근래 사업이 실패해 비관하다 자살한 걸로 알려졌습니다. 작년 자살한 안재환도 자살 이후의 사업 실패로 인해 불어난 빚 때문인 걸로 사건은 종결됐습니다. 지난 1월 자살한 배우 김석균의 자살 이후의 신병 비관으로 알려졌습니다. 왜 유독 여자 연예인은 알 수 없는 우울증에 시달리다 자살까지 갔을까? 뭐가 이들을 자살로 내몰았나? 단순히 연예인이 치르는 유명세에 따르는 시련이나 인기에 대한 강박관념 탓이라고 보기엔 석연치 않다. 과연 연예계에선 무슨 일이 벌어지고 있는 걸까? 논란이 뜨거워진 뒤 장자연 리스트를 공개해야 한다는 목소리가 높았지만 리스트는 끝내 공개되지 않았습니다. 아이비만 나만 줘도 사 먹주겠단 제안받아 밝혀 논란.
올해 초에도 한 차례 연예인 성상납 파문의 몸살을 앓았습니다. 가수 아이비는 지난 1월 자신의 미니 홈피에 만나만 줘도 3억을 주겠다는 말도 안 되는 제안까지도 받은 적도 있지만 당연히 거절했습니다. 라며 실질적으로 연예계에 이런 일이 비일비재합니다. 라고 올려 논란이 일었습니다. 2006년엔 연예인 성상납 리스트 파문으로 연예계가 들썩였습니다. 작년에도 드라마 한 편으로 연예인 성상납 논란이 일었습니다. 연예계 이면을 실감나게 그려 좋은 평가를 받은 드라마의 첫 회부터 민감한 연예계 성상납, 재벌 스폰서 이야기가 등장했어요. 광고 재계약을 핑계로 오승화와 만난 광고주, 대뜸. 실제로 그때 당시 검찰은 장자연 기획사 대표와 장자연 매니저를 불구속 기소했지만 성접대를 했다는 의혹이 제기된 유력 인사 10명은 혐의 없음으로 사건을 마무리한 바 있습니다. 한 관계자는 과거 논란이 됐던 검찰 수사를 바로 잡기 위해 출범한 과거사위원회가 이 사건을 다시 조사할 것으로 보인다 라며 대검찰청 개혁위원회가 장자연 사건 등을 과거사위에 제안하는 방속을 검토 중이라고 이 매체는 전했어요. 또 대검 개혁위가 제속을 검토 중인 사건 리스트에는 장자연 사건을 비롯 3례 나라 슈퍼 강도치사 사건, 익산 약촌 오거리 살인 사건 등이 포함됐습니다. 장자연 사건을 접한 네티즌들은 장자연의 억울함을 풀어주세요. 삼척동자도 알다시피 장자연은 억울하게 죽었으니 저승에서도 눈을 못 감을 듯 부디 재수사 철저하게 하길 바라요 등의 반응입니다. 장자연은 2006년 CF 모델로 데뷔했으며 드라마 꽃보다 남자에 출연해 이제 막 얼굴을 알린 신인 배우였습니다. 장자연 리스트. 장자연에 대한 논길이 뜨겁습니다. 그도 그럴 것이 부적절한 사건 처리 의혹을 조사하는 검찰 과거사위원회의 검토 대상 사건에 탤런트 장자연 사건이 추가됐기 때문. 장자연은 이 때문에 이틀 연속 주요 포털 실검 1위를 차지하는 기염을 토하고 있으며 이에 대한 감론을박 역시 뜨겁습니다. 어제인 25일 신문 보도에서는 대검찰청 개혁위원회 관계자는 과거사위가 재조사를 검토 중인 25개 외에 8개 사건을 추가 제안하기로 했다고 전했다고 복수의 언론들이 보도했어요. 장자연 사건은 2009년 3월 유력 인사들의 성접대를 강요받았다는 유서를 남기고 스스로 목숨을 끊으면서 수사가 시작됐는데 과거사위는 그때 당시 검찰이 장자연 사건을 부적절하게 처리했다고 판단, 재조사에 착수하는 것으로 알려졌습니다. 우울증. 장자연 씨 자살로 지금껏 자살한 연예인들의 죽음이 다시 도마에 올랐습니다. 지금까지 이은주, 정다빈, 윤희부터 근래 최진실까지 자살을 선택했어요. 그들은 모두 석연치 않은 원인으로 죽음을 선택했어요. 하지만 밝혀진 건 없습니다. 자살 이유는 모두 하나로 귀결됐습니다. 우울증입니다. 2005년 2월에 당대 톱스타로 이름을 날리던 이은주가 자살했어요. 무명 배우도 아니었고 사업 실패로 인한 빚이나 지병도 없었습니다. 다만 우울증으로 인한 자살로 사건은 종결됐습니다. 2007년 1월엔 가수 윤희가 자기 집에서 목을 매 자살했어요. 가수 컴백 활동을 코앞에 둔 시점이었습니다. 경찰 조사 결과 역시 우울증으로 결론 났는데요.
그해 2월엔 정다빈이 자살했어요. 남자친구 집에서였습니다. 역시 우울증이 이유로 지목됐습니다. 7일 자살한 장자연의 미니홈피. 지난해 4월 장자연은 미니홈피에 웃고 있어도 웃는 게 아니야 라고 힘든 정황을 나타냈습니다. 이 호텔방 길을 오승아에게 건넸다. 물론 오승아는 까칠하게 피해 나갔습니다. 내가 많이 싸 보이나? 하룻밤이면 뒤요? 나랑 놀고 나면 못 잊으니까 차라리 데리고 살아요. 하룻밤 데리고 놀자는 거면 수작 걸지 말라는 뜻이에요. 또 있습니다. 성상납을 강요당한 오승아는 광고주에게 시니컬하게 말했어요. 제가 아직 손을 안 타서 3년짜리 CF 가지곤 명함 못 내미세요. 어떻게 할까요? 사모님과 상의해보고 연락 주시겠어요? 예산 급기야 한 여배우가 자살한 이야기도 방송됐습니다. 그 여배우의 죽음 뒤엔 성상납 강요가 있었다는 암시로 파문이 일었습니다의 주인공 4인방 드라마의 여자 연예인의 성상납 문제를 그린 데 대해 그때 당시를 집필한 김은숙 작가는 연예계의 이야기를 다루는 드라마이니만큼 그 문제들을 안 다룰 수는 없다고, 피해갈 수는 없다고 생각했다고 발했습니다. 이은주, 윤희, 정다빈 자살 이유 하나같이